trời chân này chân này chăm chú á anh cái thấy sầm này sai sai cổ sai cổ saiใจสอบที่รมแสสะอาดนะออกก้นบองช่วยแชร์แม่เนี่ยมวยพองนะชูหัวบองแต่ก็ให้เครื่องเครื่องหมอให้ได้จดจดรังเลยชื่มวยเคจดใบให้สะอาดนะเมย์สะอาดแจสะอาดนะเจ้ออกก้นบองสะอาดนะบองจ้าออกก้นชอนชุดบุกเขาชุดได้ชุดบุกเขาหมาสะอาดนะมาตัวของมาเอามาเอามาเอาแมนตัวพอให้บ้องก่อนเนี่ยมาถอดบ้องแกสู้ท่าใช่ไหมตัวพอเหมือนแมนปนัยใจจังบ่อแสงเพลียวบ่อแสงนี่จ่อใจมั้ยใจผมโยฉลองมองมองมันแมนปนัยสะอาดนะมาจ้าสตรีของพวกខ្ញុំสะอาดนะบ้องสตรีនៅណាម៉ាក់នៅលបស្ទីបយោបងสะอาดนะចាสะอาดสะอาดនិយាយទៅខមមិនសិតสะอาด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 លើសពីរាល់ដងហត់ទេចែគេសួរហត់ទេអត់សូវហត់ទេបងสะอาดนะบ้องใส่โอนสะอาดนะบ้องเช้าก้นเฉินบ้องสะอาดไพร์นะจ้าเอาก้นเฉินบองสะอาดนะสะอาดนะแล้วกอดกระโปรงตายทอดชดเนียงรมสายสะในเล็บสติดโยบองสำลันสติไอก็สะอาดได้จ้าบองสะอาดนะบองใส่จ้าเอาก้นเฉินบองสะอาดคู่ไอสำลันนะตู้พ่อมันยังเขาไม่ต้องใจมวยเหมือนคนนั้นต้องสวงกันก็บางใจไหนแอนตัดจุดโอเคเดี๋ยวบองจับรามสนใจจับรามสนใจเลี้ยงรมสายสอบเจอสะอาดนะทั้งนี้ไอ้ดอจ้าสะอาดโอเคเดี๋ยวบองมวยปีใบตีดตีดใบดองจ้าใบดองสะอาดนะบองจ้าเอาคน
តែអញ្ចឹងផ្លែកណាស់មើលមិនចង់ស្គាល់ចាមើលមិនចង់ស្គាល់ចាស្អាតណាស់បងស្រីណាប់ចាស្អាតណាស់ស្អាតណាស់បងសំឡាញ់ចាស្អាតណាស់ចាចាសូវឈូតចាចា Thank you ស្អាតណាស់បងចាប្របីណាស់ចាអរគុណគួរស្រឡាញ់ណាស់កាន់ស្អាតចាចាចាអរគុណស្អាតណាស់បងស្រីចាអរគុណស្អាតណាស់បងសំឡាញ់ចាអរគុណស្អាតណាស់ចាអរគុណមានប្រសាសន៍គឺប្រសាសន៍ក្នុងស្រុកយើងខ្ញុំចាស្អាតក្នុងស្រុកបងចាស្អាតណាស់ស្អាតណាស់ស្អាតណាស់ប្រសាសន៍មែនចាអរគុណអរគុណអរគុណបងអរគុណទាំងអស់គ្នាណាស្អាតណាស់បងសំឡាញ់ចាអរគុណស្អាតណាស់ណាកពើកពើអត់តាន់ទេកពើកំពុងតែងខ្លួនបងនៅក្រោមកពើកំពុងតែងខ្លួនបងឥឡូវយកនេះមិនផ្សាយសក់មកថតមួយសិនចាស្អាតណាស់ចាសំឡាញ់ចាអរគុណស្អាតណាស់ចាអរគុណលោកមីស្ទ័រចាអរគុណទឹកឈឺចាអរគុណស្អាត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 ចាអរគុណចាស្អាតចាស្អាតស្អាតសក់ប៉ិតមែនបងសក់កបកដាសក់នេះពាក់កដាបង50 50ស្អាតណាស់ចាអរគុណស្អាត3ស្អាតណាស់ចាចាអរគុណស្អាតណាស់ចាចាអរគុណស្អាតណាស់ស្អាតណាស់ចាចាអរគុណអូយអរគុណមែនតើបងប្អូនបងប្អូនគ្នាកពើមិនតាន់ហៅបងប្អូនស្អាត2 1ស្អាតណាស់ចាអរគុណស្អាតណាស់ស្អាតណាស់ស្អាតខ្លាំងអរគុណអរគុណបងចាអូនតាំងឈុតនឹងបច្ចសមមែនចាអរគុណបងគាត់បច្ចសមមែនចាស្អាតណាស់ចាចាអរគុណស្អាតណាស់បងចាអរគុណស្អាតណាស់បងសុខណាស់ចាចាអរគុណចាអរគុណណាអូយហាត់ឈ្មោះទៀតឡប់ទៅហើយស្អាតណាស់ហើយឆ្លាតទៀតចាស្លាំងមើលសក់ចាយកស្លាញ់សក់ហ្នឹងខ្ញុំផ្សាយសក់ស្លាញ់សក់អូខេបាទទីតាមប្រាសាទហ្នឹងឯងបងមកថតតាមប្រាសាទស្អាតស្អាតណាស់បងសៃចាស្អាតណាស់ចាអរគុណស្អាតណាស់បងចាអរគុណអរគុណស្អាតណាស់ចាអូយអរគុណមែនតើណាចាស្អាតណាស់មីងអូយអរគុណក្មួយអូខេអូខេអូខេខេសអូមមើលបងសអូមស្គាល់ចាបងមើលបងសអូមសោះបាទចាំហត់នៅនៅនេះចាំកានគាត់ទៀតនេះជួយកានមួយ3ខាងនោះមកក្បាលហ្នឹងកាច់កាច់ស្ដាយកាច់ស្ដាយចាទៅកាច់កាច់កាច់ស្អាតណាស់បងស្រីស្អាតណាស់បងសៃបាទអរគុណបងអរគុណអរគុណថ្ងៃបងអូបានបងដែរហ្នឹងស្អាតណាស់ស្អាតណាស់បងស្អាតណាស់ស្អាតណាស់ my love មួយយើងមក my love មេធីមខ្ញុំ my love ចាយដៃកណ្ដាលកាន់ស្អាតណាស់បងស្រីស្អាតចាស្អាតណាស់បងស្រីណាអរគុណបងអរគុណអរគុណបានលុយធីបច្រើនអរគុណអរគុណបងអរគុណអរគុណអរគុណណាតាំងតន់ខ្លួនចាយតន់ខ្លួនចានិយាយទៀតសក់យកមានអត្តពលចាយណាខ្ញុំផ្សាយសក់គឺសក់តែម្ដងខ្លាំងផត់ចាបាទស្អាតណាស់ណប់ចាត់ចាអរគុណបងប្អូនទាំងអស់គ្នាខ្ញុំចាំបានខុងស៊ីតម្លាក់លេខចាយស្អាតណាស់អរគុណបងតម្លាក់លេខមានតម្លាក់លេខមែនតាមានតម្លាក់លេខមែនអរគុណអរគុណនេះឆាត់ពេកមិនចាប់ពេកប្រម៉ូតខ្ញុំសងសន្លាសម្រាប់ធម្មជាតិបងចាស្អាតណាស់បងអរគុណអរគុណបងអរគុណអរគុណបងគ្នាណាអរគុណអរគុណអូនមើលទៅសំណាស់ឈុតនឹងចាអរគុណបងអរគុណខ្លាំងណាស់បងឈ្មោះឈ្មោះកណ្ដាប់ដល់ជាប់ជើងស្អាតចាលើកជើងតិចឈ្មោះកណ្ដាប់បាទតោះ3 2 1អាសាសែងថាដូចណាស់ចាដូចណាស់បងដូចមែនតែនថតរឿងអីបងអត់ថតរឿងថតពេជ្រស្លឹកបងថតរូបស្អាតណាស់ចាអរគុណបងអរគុណមែនតើណាស្អាតណាស់ចាអូយអរគុណចាអរគុណនេះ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 យ៉ាយ៉ាបាញ់ចំចំមួយមើលចំអញ្ចឹងមើលចាហ្នឹងហ្នឹងឯងអូបងស្វាងបងសងកាច់ជើងចាយចូលគ្នាបន្តិចកុំឲ្យឃ្លាតពីគ្នាហ្នឹងឯងឲ្យទុនជង្គង់តែកាច់ជើងឲ្យចូលគ្នាហ្នឹងបាក់អស់3 2 1នឹងឲ្យមើលចឹងចាយចាយសំដាយឲ្យរឹងចាយទៀតចាយឲ្យរឹងចឹងហ្មងឃើញស្អាតដៃកាន់សក់ហ្នឹងហ្នឹងហ្នឹងចាស្អាតណាស់បងចាអរគុណស្អាតខ្លាំងណាស់ស្អាតខ្លាំងចាចាចាអរគុណមកស្រីអូនពិតជាសស្អាតមែនទេចាអរគុណស្អាតណាស់លុតជង្គង់មួយចាយបងនេះដោះដោះដោះនោះចាញ់នោះនោះនោះអឺអូយថាអត់ដល់ពីជំនួយ
สะอาดคลังนะจ้าก้นสะสมชื่อสตรีขมาจ้าออกก้นสะอาดคลังนะจ้าจะโอนตายจังสะอาดคลังนะจ้าสะอาดนะจ้าสะอาดสะอาดบอกออกก้นสะอาดต่อได้เลือดเหรอจ้าสมศักดิ์การได้ช่วยวุดวุดนะจ้าหาบองต่อช็อตแสงปลื้มใส่ล้างจ้าสะอาดนะโอนจ้าสลังโอนคลังนะจ้าออกก้นเทพดาธานานั่งทางกระดาบ้องเทพดาทางกระดาเนียงกงหิงยังไงบ้องเนียงกงหิงเนื้อรมใส่ซ่อสะโอนเถื่อจังสะอาดใครจ้าออกก้นบ้องสะอาดนะจ้าออกก้นออกก้นน่ะสะอาดนะโอนจ้าออกก้นสะอาดต่อตอนคำมันสะอาดนะจ้าออกก้นออกก้นบ้องจาออกก้นบ้องกอดเจ็ดนาทีขมายเป็นประกอบจ้าสะอาดนะไอ้ดอจ้าออกก้นบอกตรงข้างสิบยุบตัวนะบ้องน่ะโดยประทอนี้จ้าเนื้อรมใส่ซ่อสะอาดนะจ้าจ้าโอ้ยสะอาดสังหาจ้าออกก้นจ้าโอ้ยออกก้นมันแต่นะกาสลันชดบอลเนื้อใส่ซ่อจ้าออกก้นกูอ่ะสลันนะจ้าออกก้นสะอาดขนาดนั้นบ้องใส่จ้ากูอ่ะสลันจ้าสะอาดขนาดนั้นบ้องใส่จ้าออกก้นสะอาดขนาดนั้นบ้องสะอาดออกก้นจ้าสะอาดจ้าสะอาดขนาดนั้นบ้องจ้าออกก้นลับลีออกก้นสะอาดขนาดนั้นออกก้นใช่เอาคนผู้ทอมชายมือมันต้องบางมวยได้ไหมทอมตัวสักตัวไหนขอเอาไม้มั้งจ้าให้บังคับเองกันไปอาจึงยมด้วยเนี่ยบางปอกได้ไม้อันใส่ไหมต้องแปลงมันเทียบนะสั่งจับมือเทียบบ่หมายต้องทอมอ่านคำมันเทียบอ่านคำมันเทียบอ่านต่อไปปุ่มหมดใบใหญ่แค่สาธารณชาติจ้าโอ้ยเอาคนนี้สาธารณเอาคนออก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 คนสะอาดไอ้ดอกออกคนออกคนบ้องออกคนนะบ้องออกคนใช่สะอาดเลยคนออกคนจ้าจ้าออกคนออกคนออเตออเตบ้องกับบานทอเตสะอาดทางหน้าบ้องสลายออกคนนะบ้องสะอาดนะจ้าออกคนจ้าเทวดาสละทอมาเชียดจ้าทอมาเชียดสัตจ้าทอมาเชียดแตงอ้าจ้าสำราสำหรับธรรมชาติจ้ะจ้ะบ้านจ้ะปัตตาขอนทางอสเซชบ้าสเตอร์ปลื้นั่งไอ้ดอกบานเอาไอ้โอ้ยจังบ้านกาได้ติงใช่ติงตุ๊กสันนี่มวยเตี้ยตกทอดเป็นหลังเงิดหลังเงิดคลังอ่ะนี่สปอนเซอร์ยังไม่ใช่เป็นคลังเลยสปอนเซอร์ปอนปีโอ้ยมาเอ็มตีไอ้ปลายังไม่เป็นตีย้อมหมองปอนปีโอ้ยบองตาไฮโอเคบองต่อมาดึกซึ่งเข้าไม่นั่งต่อฉะใจจับดำสะอาดนะเมสไรสะอาดนะบองสะอาดฉันอ๋อค่อยสะอาดเตี้ยใช่แล้วก็ฉันบองว้าวว้าวว้าวร้องเปลี่ยนอีกใหญ่เหมือนบ้านเต้บองไรสะอาดนะองสะอาดนะบองสะอาดนะบองจ้าสะอาดนะจ้าสะอาดนะเนี่ยอันเนี่ยอ่านคอมเมนต์สะอาดโอ้ยออกก้นดำเตียนชายแปะชดนั่งสะอาดนะสายรีข้างมุกมันตั้งแต่สะอาดเต้ฉลอเตียนให้ดักโคลนเตียนมันจะกลัวไอ้สลันนะส้มสดสะอาดแน่แน่สะอาดสะอาดแปะเนียงนั่งสะอาดบุกเมื่อมองใส่โอนอยู่ๆเติร์ดด้วยแปะเนียงหลงใจสักแมนแต่นี่มองออกเตียนเลยตลอกเคยสะอาดครั้งนะชดนังสะอาดนะปอนปอนนี่ปอนปอนเนี่ยอ่านของมันสะอาดอึ้งบองโอเคใจโอเคใจสะอาดนะโอนอ้อก้นฉอดบองสะอาดนะบองใจสะอาดนะบองสบโดอ่ะแล้วยูสบโดไอ้บองโดเปลี่ยนซาวเหรอบองนี่เห็นยังทอดเลยกำติ๊กอ้อทอดไอ้แจนนู้นไหมแจนไหนแล้วยังทอดได้ก่อนมั้งยอดจะบ้าเต๋จะเล็ดเงียบเงียบพ้องใช่ใช่เงียบเงียบใต้สาวอัดมาเนี่ยเปรี้ยเนี่ยหลงสายสาวสะอาดนะบอง
อ๋อคนเฉินมองสะอาดครั้งนะสะอาดนะจ้าโอเคอ๋อคนเฉินมองช่วยแชร์มาเนี่ยมวยมาเนี่ยปีพองสไลออนโจทูสะอาดนะออนมองสไลสะอาดนะมันจันเนี่ยอ่านคอมเมนต์เตอโอ้โหโอ้โหอ๋อคนเฉินมองสะอาดออนออนอันเจอยังใช่ยังอันเจอยังทอนไหนเดี๋ยวซื้อจันไหนเดี๋ยวซื้อมาเยอะโอ้ชาช่างสมระท่านอาจารย์น่าอายดอนเนี่ยอ่านคอมเมนต์ซอยปีรู้นะโอ้ออกก้นเชิญมองสานนะชาสานน่าอันนะถอดหลังฮอตเฮาชาถอดหลังฮอตให้บ้องสำลันสานน่าโอนสานสระบ้องสำลันล้อมแล้วเตวดาชั้นนั้งจ้องชาใส่โอ้ยโอ้ยเวทจับมือแพลตบองบองสะอาดนะบองตัวโปรสบายสบายปอดจังบ้านติ้งมาปอ2000แหงไปบ้านเรียวตึ้งอันเรียวบ่ไอ้นะบองแอนคอมเมนต์นี่โอ้โหเกิดตาเนี่ยอ่านคอมเมนต์ฉันนะแอนมันสะอาดสัตว์ดอกแบกดอกนะขอบคุณบองขอบคุณสิสะอาดนะขอบคุณชาขอบคุณขอบคุณสะกดสะอาดเหมือนเต้นบ้านสะอาดคลั่งบองสะอาดเหมือนเต้นสมมือมกในอ่านคอมเมนต์ติ้งปิ้งสำนักบัตรบองสำนักสำนักสำนักบัตรบองสำนักสำนักคนบองมาสำนักเตือนสำนักบองคนน้องบองสำสมมือมกใจเนี่ยอ่านติดไม่มกเนี่ยใจเนี่ยอ่านใช่ใช่ชั้นเสียหลังดับดองให้คนนะบองคนคนในบ้านเสียดับดองคนเหมือนเตือนผสมสูงมือคุ้มซีเมนต์ตักน้องញ៉ាំអឺអ្នកស្លាញ៉ាំបាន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 បងចុកសម្បត្តិស្លាញ៉ាំបានខ្ញុំស្លាញ់ពេញបេះដូងចាអរគុណបងតែញ៉ាំហើយហើយខ្ញុំខ្ញុំតែទេចាបយថតនឹងតិចតិចវិបយចុះចាំកាត់ចូលគ្នាបានចាតែដាក់ចូលគ្នាទៅចាហើយបើកាត់បងអូនខ្ញុំញូមកអីផតសានបងបាទអរគុណបងអរគុណបងនែអីបាទអរគុណឲ្យឡើងលើមនែអីឲ្យឯងចាក្រងខ្លួនสับปะรดแมนบองบ้านสับปะรดสะอาดมาเลยสะอาดออกคนออกคนบอกคนรูแมนบองบ้านแมนในบองถกฟึกบองธรรมดาสะอาดโอนสำลันแบดบองออกคนบองสานสำลันพระโอนสไลพงศ์จังปรางเจียมติดทอดชุดนั่นเป็นปรางสับคนเองโอ้โหเนาะเลยเผลอสับยังไงตำตีเจ๊สอกคอตสอกคอไทยตำตีสอกคอไทยตำตีสอกคอไทยตำตีใช่จะไอ้กันก็มองแล้วไปจะไอ้หนังต้องเลือกจะเอาการกันที่จงสะจงสะก็ไปจะเอาตั้งคือเขาจะเอากว่าแล้วสกรรมเพียบสะกดเหมือนอัดเตะบ้องเลยสะกดไอ้สะยังไงสะกดแหวนได้เหมือนใจกดอัดผ่าสะกดเตะปรามใช่ไหมบ่ายชั้นเด็ดบ้านไอ้สะชายอ่ะสวยจังขอบคุณค่ะโอ้ครับเนี่ยไปคราวคนเป็นหนึ่งไปคราวเชิญไปใหญ่ไหนยำจันทร์ทองใสมันจะโดนทองใสปุ้ยไปสานสลังบองใส่บาทเอาคนบองเอาคนปรุงใส่สะอาดนะสะอาดบาทสะอาดสะอาดสะอาดนะโดยกลุ่มนูนจังใจบ้าเอาคนใจไทยเตียดใจบองใจ
ม่ได้แต่งงานอะไรครับเพราะว่าก็มาทายแบบเฉยๆครับสาวกอดแวนแมนอดบองสาวกอดแวนยังบองสาวกอดดอลนี่ให้หัวจะแก้ให้ปันไตกอดอตอนผ่าสาวคนไอสวยจังขอบคุณครับบังบังไลน์เนี่ยอ่านคอมเมนต์เนี่ยคอมเมนต์ไทยอ่านภาษาไทยคอมเมนต์จะอ่านภาษาไทยจังมันพิซซ่าละยินดีครับอารับอัดใจบ่เจอแต่เชิญไทยอังเลยปรบไปนะบาดเอาคนบองสะอาดนะประเลียงบาดเอาคนบองบองใส่เข้มสะอาดนะบาดเอาคนบองเอาคนสะอาดนะใจมือมุกบองใส่โอนฮอตหายฮอตบองฮอตชดกอดฉอนหายสะกอดเหี่ยวแวงแวงคลางยังเหี่ยวฮอตติสะอาดนะบองใส่กอดแวงฮอนสาดนะบองใส่บาทอกนบองอกนสาดนะบองบาทอกนบองอกนลายนึ่งลายทอดเรื่องไอ้บองอัดทอดเรื่องไอ้บองทอดหมดสำเร็จแปะทอมดาเตจังงั้นนะบองกรรมที่ไอ้นางบองอัดผ่องบองกอดทอดในตาบ้องก็ทอดหมดกะหมดธรรมดาตาบ้องจังเปียชดแบบนี้น่าสลันครั้งน่าสะอาดนะใช่นังไอ้บ้องอาจมาสวยมากมาขอบคุณครับสะอาดนะบ้องสำหรับเจอสะอาดนะบ้องสะอาดนะบ้องเลยสะอาดนะโอนบาทเอาคนบ้องเอาคนบองสเลโอนจ้าโดยเปลี่ยนเรื่องหนุ่มใจสับปัดปัดจังบองบ้าโอคนบองโอคนสานะบองสไลโอคนบองสวัสดีค่ะสวัสดีครับจะมีสู้ลูกอ้อนซึ่งชื่อพอลติกก็ดาราชื่อนี้ว่าเรื่องพร้อมก็ชื่อมาทาสุเพตราสุเพตราไอ้นายดำนี่เตรียมไปกอดพ่อคุณยังไงกอดอย่าช้ำไปกอดเมียโกนกอดกะโกนให้กอดชลองเฉลยเอาอะไรกอดบ้านหมอทอดเรื่องไปอยู่เลยถ้ามาแต่ไอ้ไม่จับติดต่อหนึ่งโจมาสะอาดนะสะอาดนะบองสะอาดนะอกนอกนบองอกนสะอาดนะบองสำหรับบาทอกนบองอกนบองโฟโล่มาเนี่ย5 5นะ7 1โฟโล่7 2อันโฟโล่7 3โฟโล่7 4อันโฟโล่7 5โฟโล่สุนัข5นะก็ก็โฟโล่1รอบอันโฟโล่บาทจิ๊บเธอวันอันโฟโล่มนพี่นักก็มาเกยให้ก่อนจ้องทอดได้ทลายเหมือนมันชาร์เตอร์เพกเลิฟสติดโยดิเมนชั่นในขนมแคปซูลนั่งนะบ้องโครงการนี้ก็รู้ดีเด็ดนะถ้าเป็นนักเก็ตทอดออฟทำอะไรจะทำให้ดอกออฟขบขันเองนั่งใจเว็บของโป๊ปทอดตามเว็บไซต์โป๊ปทอดตามเว็บไซต์ไม่เชิญเคยเห็นเห็นเนื้อจังตาสะอาดนั่งแอร์ตรอมอ้อยขี้เนียนกันฉันมีแอร์แต่ในมีแต่จบขี้เนียนไอ้เว็บบ้านมีแต่เตลเลกราฟนั่งไงถอดไอ้ใจห้องถั่วหมกใช่เหรอเละสะอาดนะใจสะอาดนะใจสะอาดคลังนะใจสะอาดนะใจใจเอาก้อนฉอนบองอมเนื้อตะเกาคอมตรอใจโอเคเอาก้อนอมสะอาดนะสะอาดคลังนะโอนใจเอาก้อนฉอนการจุ่มนอนบ้องมันบ้านข่าวอ่างจังเปะเตโอนะเลยสำเร็จบ้องเปะโดยโอนสไลซ์อ่านนะใช่อ่านมาทอดนั่นเราติดอยู่บ้านนะบ้องสำลันนั่งกับวิธีแค่ทอดเลยบ้องสำลันสะอาดนะโอนสะอาดนะใส่โอนใช่ใส่อ่านแมนโอนใช่เอาคนฉันบ้องบ้องสะอาดนะใช่บ้องเงินสับกันสาวเป็นอะ
สานะไอ้ดอชาอ๊อกคนเฉินบองช่วยแชมป์เนี่ยปีมเนี่ยใบพองนะสานะบองบองทอดอ๊อกแมนบองจำช่วยชาโจเพย์ก็นะเพย์ดักระคังเหลือนังอะบองสานนะซาวซ้อมนะบองสานมาแล้วช่วยแชร์ช่วยแชร์ชาแถบมาอยู่ห้อยแชร์ลาวมาอยู่ลาวเว้นจ้าบันโดมาชดติดไอ้มือชดนังแมนจ้าบองอาชาโจเพย์บ้านนะกดนังรีพลายถ้าชดนาชดนาแหมนจังนะบองบองสะอาดนะชาออกก้นเฉิดบองสะอาดคลังนะบองสะอาดคลังนะบองใส่สำนักจัดจ้าแม่นี่ไอ้เกตัยนี่กระตัยนี่เด็กน้องอ่ะต่อแต่มือโอ้นี่เนี่ยร้องแจมนี่มาฉันได้ก็มาฉันได้มาฉันได้เยอะนะนี่สมมือหมวกก้อนมวยหมวกก้อนแขนนั่งสะอาดขนาดไหนหลังสูดมองบ้องยัยน้องลายอ่ะก็จองเบอร์มงเนี่ยเนี่ยแอนคอมเมนต์มุนหนึ่งช่วยซัวช่วยแกปนิงโตเนี่ยส้มมาสบายส้มมาสบายส้มมาสบายทอดนึงแหน่บ้องรับสิโยก่อนรับสิโยจังทอดทอดมองมีครบสมบูรณ์แปะตั้งแต่ร้านตั้งสมัยคลายกับร้านคลายเมียนแต่งอ่ะนึ่งรับสิโยจังมาอาจบแบนมาอาจบแบนทำให้ว่าทำไมทำให้สั่งเบอร์ชายเว้ยทำให้สั่งอาจจะด่าเลยจำเลิศแช่คือท้าแถบอยู่ให้แต่บัดมุกแช่แล้วมาหอบบ้องใส่โอนไว้ไงแต่ที่น้องไม่อับสระอับสระเลเวอร์ยอมสลายมอสไลออนไปเป็นบ้องไม้ช่วยแอนคอมเมนต์เลยสำเร็จมองแตะเตียงนะจับต่อภาพสาระโดยเปลี่ยนนี่หลงใจสั่งใช่โดยเปลี่ยนสมัยสั่งจับต่อโรคชุดจ้าบ้องชุดพักเกอร์ตอนเด็กที่เจ็สำเร็จบอมครบสกอร์ใช่ดอทสกอร์นี่ยังเราเคยนึกแผงชายน้องไอ้นึกแผงชายนะจ๊ะซาน่าบุษเสยบ่าวคนบองสลังจ่าอ้นเป็นเบโดงนะสลังเป็นเบโดงมาสลังดูเทียบบองสลังจ่าอ้นครั้งนะบอลจ้าเนี่ยบอมปอนยังเป็นอาบนะทำประโมลดไอ้หมอไอ้หมอใช่นี่น่ะเมคอัพใช่นี่เมคอัพมุกจับติดเลิกจ้าติดเตียดนะบัตรการไลน์บันเทิงจ้าตัวขยมกับพงศ์พักไอ้จ้าจ้าคนช่วยช่วยบ้างสิต้องช่องมาช่องมาถอดบ้านหลงเคียงอะไรแบบนั้นก็ว่าสันดาแต่สันดาดับเพลงนั่นมันบาดพอได้คุยชาชีมนุษย์ชะลอเตี๋ยวชาคนบองแต่ใจนี่ฉันพอมาตัดปีฟ้องตัดปีฟ้องหัวชุดอับสนามเส้นชัวร์อับสนามเคลียร์หน่อยดาวแย่ดาวแย่เจียนเตอร์เจียนชาชีก็ตายรวยจ้ะดาวแย่มองไอ้ซากมองไอ้หงออกคนประจุในโบนี่แต่กระติวพอนั่งไอ้บ้องออกคนออกคนออกคนจ้าออกคนหลานชายจ้าออกคนเมื่อรู้จะอ้นมันจำสกัดจ้าออกคนจ้าลูกชิ้นอ้นตัวนึงจ้าออกคนบ้องจำสลายจ้าอ้นจ้าออกคนออกคนจ้าออกคนเมื่อชนนั่งจับจัดไอ้บุ๋มน้องจังติยมจ้าออกคนนักให้นักบ้านจ้าออกคนสามแม่เล็กบ้องออกคนสบายกล้องมาสั่นให้นะบองปอนจ้าปีเคออ
เพิ่งทำบักบานแต่ตามนี่ก็เธอสั่งมาเธอสั่งจานคุณยังไม่เติร์กรามนะไม่เป็นไรจะตุ๊กตาอบเบียนคุณยังมีคำทีดังนะอัดเตาหนอหนอนี่มันจะออกมาเนี่ยไม่ไม่แน่เนี่ยก็เห็นก็ฟังเนี่ยก็ฟังตีอ่ะสันตมีอ่ะเนี่ยเห็นมองเห็นใช่ตั้ง6ชั้นใช่ไหมใช่เนี่ยเข้าใจเนี่ยเข้าใจเนี่ยเข้าใจเนี่ยยะสันตมีอ่ะเมาตั้งยบเธอปะได้ตั้งยบเมาตั้งไทยเธอปะได้ตั้งไทยจับเธอปะได้บายบายจ้าโอ้ยตัวอันนี้จ้าคนละลายจ้าจ้าพี่หมดแล้วเนี่ยเจ็บเธอสะแล้วนี่ดอกอับละให้มันจะเปะพอไอ้แล้วเปะพอไอ้ไปฟอมบีเวนจ้าเจ็บเวนเจ็บเวนของโอ้ยจ้าโอ้ยนึกไอ้ดอกยังนั่งมีสุขภาพไม่เลิฟไม่เลิฟไม่เลิฟเออไม่เลิฟมีสักเพียงนะนะจะได้เลยน่าจะรอที่จะอกลจ้าสัตว์เฮาจะรอที่จ้าอกลจองให้ตัวสันเหวี่ยงได้ขอยนะบ่พอเนี่ยเอาเทมไอซอนะบ่มีดุจิอ่ะต้องเรยอมจังนั่นไงบ้องแก้ดำไหนบ่ทอขมายประจออาจารย์มันซออกลบ้องเฮาชมกญมวยเราไปแล้วแล้วแล้วกรอบติ๊กมาของญมบ่โดนกอนะสมครบซั่นอ้าวคนซ้าใหญ่รวมบอดไอ้ก็ได้บ่ปิดดาบ่อยู่บ้านก็บ้านนี่บ่ชาตอครบบอดจ้าจ้าเอาก้นกระสังเกตเออจ้าสะอาดนะออนเอาก้นบ้องโหมันนี่มาครับคุณซีจ๋าเนี่ยมาเหรอนี่มาตั้งแต่นั่งมาที่นั่งเลยคุณมันนี่ทำคุณซีมองเตยใบจองเสียโอ้ยไงไม่ชอบแค่นั่งทอดกุ้งเต้ยจังรู้มันนี่ทอดกุ้งซีเต้าเอาไปจังเห็บแตงมุกแตงอะฮะไอ้แตงสะแตงแต่ฮะไอ้แล้วเมียผมแม่น่ะน้องแบบเมย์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 รู้สิ่งอะไรกันเนี่ยแต่ละทอดปีปีเนี่ยไอ้ทอดปีปีเนี่ยใส่เยอะไม่ได้ก็ปีปีเนี่ยไอ้แล้วทอดปีปีเนี่ยแล้วผมก็ต้องเนี้ยยังแต่เนี้ยจงหุ่นแต่อันนั้นเป็นพ่อไปจองมุ้งไปควักเส้นตรงตีบอสแต่ชาวไทยแต่บ่งใส่จะทอดเอาคนบ่งอ่ะนะมาสาธุเอ้ยปิเจชิบ้องๆខ្ញុំចាំកូនភេងខ្ញុំចាំតាមរាការវេកាត់របស់កូនភេងនៅពេលយប់ជ័យខ្ញុំនឹងមានដំណឹងល្អសម្រាប់អ្នកដែលអត់រលីងក្បាលថ្ងៃមុនបានទៅប្រជុំជាមួយប៉ែរស៊ីបន្តិចពិសារឿងដាក់រលីងក្បាលចឹងខ្ញុំចាំឲ្យតែកូនភេងជួបគ្នានឹងការវេកាត់มีกำลังละอ้อชูบอมโอ้ได้อาหารีกบาให้ได้ไกรกรอหลุมบาทได้เยอะแค่ไหนแค่ไหนพวกมันได้ใส่สบายเอาแต่ใช่กับปงเย้กัดสต็อกสลายบองโอ้นะจ้าเอาก้นสลายเด็กเนี่ยสะอาดนะบองจ้าสะอาดครั้งนะจ้าบองสะอาดครั้งนะจ้าเอาก้นสะอาดครั้งนะจ้าเอาก้นนะអកូនមែនតើចាបងថតនៅណានឹងបងលឹកសិកយោចាអាយដល់យូរហើយមិនដែលឃើញផ្ទាល់ទេចាបងមាននិស័យបងមិនឃើញផ្ទាល់ណាបងណាបងលឹកចាចាស្លាញ់ពេញអូបងកសាញ់ចាឥឡូវជ្រៀងលេងចាញ់នេះចាទៅអានខមមិនដល់ស្ពឹកណាចាថតធឿងមែនបងមែនបោមែននេះបងថតហ្វិចថតសន្លឹកធម្មតាត្រៀមថតរឿងខ្មោចខ្លីចាខាត់ឆ្នាំក្រោយចេញមួយដែរខ្មោចខ្មោចគ្រូស័យគ្រូខ្មោចហើយ
ธอไอ้น้องบ้องทอดถูกบ้องมันตัวตายรถพองสะอาดเป็นดังหายบ้านออกคนบ้องก็จะมีน้องอีกนี่จิตติดเลือดโอ้ยจิตมาเลยสะอาดนะไอ้ดอบ้องสะอาดสะอาดนะบ้องจ้าอกคนถอดกาจับบ้องดังได้บ้องชิมนุ่นอ๋อใช่บ้าคนบ้องสลันกว่าครั้งนะอกคนบ้องสมเลยจะเอาเนื้อโอ้ยบ้องเอ้ยก็หลบหลบครั้งนะจ้าสะอาดนะจ้าจ้าอกคนสะอาดนะโอนอกคนบ้องสะอาดนะบ้องอกคนนะบองยอมจังถอนจังได้มาทอดบองมาทอดมาสิบจ้าเรื่องการจะเชิญเนื้อบองชั้นกราวไข่ผมใบชั้นกราวไข่ผมใบนะบองปะโอนจำเถียมได้เถียมเชิงเถียมพเนกมือต้องเอาขึ้นจ้าเถียมนานในหมอสะอาดนะชายจ้าเอาคนเอาคนหน้าเนี่ยบองจ้าสปรายสุดสุดใดบงสุดใดโอนจ้าสุดสุดใดจ้าสะอาดนะจ้าออกคนสะอาดนะบงสุดใดจ้าออกคนบงสุดใดยุคหมานห้อยกระดองชดไอ้ได้บ้องบ้องจับเนี่ยให้ตุ่มสายซะแล้วดาวอัศราสุดสุดได้บ้องสลั่งบ้องออนไปไปดองจ้าโดยคณีสะอาดอย่างทุกสะอาดอย่างชัดจ้าโอ้คนสะอาดนะบ้องสุดได้ออนจ้าโอ้คนนั่นนะบ้องนึกโนซิบโยบ้องกับบ้องทอดถูกนักใจนะจ้านักโดยคณีจ้าก็ทอดเยอะแต่เลยทำดีแต่ชาชาเจอชาดังทอดได้แค่อ่อนทอดแบบเรียบร้อยทั้งหมดแต่กระมุดมีเล็ดท่านสำหรับน้ำหรือมีบอลทั้งหมดสกสบายอ๋อชาโอนชาสกสะอาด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 นี่นั่งหึดงหึไอ้นั่งเลยมวยหมองบองบองเสียโอนต่างชาติโอเคโอเคไงโย่ชาไงโย่เอาไปนะเลือกโอเคแต่ที่อันเลือกนะที่อันสต็อกให้เลยเยอะโอเคมันเอาสต็อกให้เลือกไอ้สะอาดนะสลายโอนนะจ้าออกก้นบองอำเภอละโอนเหมือนจะสับโซนเตะขมวยบ้านออกก้นมุมมุกเนี่ยคอมมันแบบเตะบ้านโอ้ยบันตอนบ้านเตะแม่คุกซี่ต้องไปคลาเบ็ดดองจ้าออกก้นประจองครองชดโบราณขมายตายขมีบิสนาหนังไอ้บองติดเพียเยี่ยมบองหนังเมียบิสนาบ้องไปกันน้องไปนี่ไกลนี่นะนะนี่กระปงปดสัมปดอับสลาจ้ะอิสลาอับสลาจ้ะนี่สหการได้บะยืนของทิ้งตุยของไอ้ชุดบะกวัดจ้ะปอกเก้ใช่ก็กระปงมันมีได้มันมีเชิงคลังนะสดสบายปอกเก้อ่ะใช่มันหมกเออมือได้น้องคลุนติดมาก่อนก่อนช่วยได้ก่อนมีอ่ะก่อนไอ้ชมวยเก๋เต้นเต้นจ้าอับสระมีอ่ะทั้งไงนี่โอนสบายเยอะสมบัติสบายเจ็บของเปล่าเลยจำบอกก่อนหนึ่งหมกยมได้นี่ชดอับสรางเชียนหมื่นเชียนเกพองมันเชียนอับสรางพองขมเหียมจ้ามันแมนแผลมาเหียมไหมนะรับมาเหียมจ้าทั้งไงนี่โอนสปาเยอะจ้าเออถ่ายไงปอดอับสรางทั้งไงนี่โอนสปาสมมาสบายเย็บปองเปาเนยโอ้เพลียงคอมเมนต์มองเปาอ้น
จ้าเจ้ามาสะอาดสะอาดจ้าอกนะจ้าสาขาบังเสือโอนจ้าอกคนจ้าสายบังเสือเป็นเป็นดองจ้าเสวากรรมบงสะอาดสะอาดนะโอ้ยอกคนเป็นจันเต้นสะอาดนะจ้าอกคนจ้าอาเต้าหัวเมย์ทอดลูกตาสะอาดนะจ้าอกคนบังเสือสะอาดนะทานจ้าคอมมันสบายสบายนะบอลคอมมันสบายได้บังบอลสบายให้ตัวเองไงบงเสือโอนจ้าเอาคนเอาคนนะบงปอนสมโตได้ไปคลาบานอันคอมมอนไปคลาก็บานอันได้ผู้เลื่อนเป๊กจ้าเอาคนอู้เฉินนะบงเหมือนใจมูไว้ก้นใจมูได้มูตันจ้าบองใส่สะอาดนะจ้าคนสะอาดนะบองใส่จ้าตาบองตรึกบอกแล้วโอ้ดังเตะบองสะอาดมองเสือเอาจ้าติดเจ้าเหรอให้นะไปชี้จนสะอาดนะจ้าคนสะอาดมาแล้วจ้าเหมือนสะอาดให้กระให้เวงเตี้ยจ้ากูอ้ายสลายบาคนบองสะอาดนะโลกจ้าออกคนจ้าสะอาดนะจ้าโอนจ้าออกคนบวกเสือโอนสะอาดครั้งนะจ้าออกคนจ้าจ้าจ้าออกคนกรรมพิธีได้กรรมพิธีทอดจ้าทอดไฟทอดสลักจ้าลับสิโยขยำจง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 แล้วมาในใจอู้เด็กกิจจงทิ้งคูซีอ่ะหมดแต่ละเลขแต่ละเลขสาขาได้แต่ดำเลขจ้าเออไปกรงรวยดังแต่สะอาดจ้าคือสะอาดคลังแต่หมองออกปีชดได้เขามันปีชดที่สมชดนังเตี้ยอัปสราบ้องใส่สะอาดคลังนะออกคนบ้องจังยือใจหนุ่ยเย้มสะอาดนะจ้าสะอาดนายดอสับปัดจ้าปัดเหมือนแต่นะปัดเอาไปเตะก็สับปัดจ้าเอาเมียนสอบปฏิเสธเอาเมียนสอบไอ้เอาไอ้เด็กคือสอบปัดแต่มาโดนจ้าโน่บอกป้าอ้นเคยไงเคยไงบอกป้าอ้นเคยไงก็แถไอ้มือมั้งนู่นเคยดอสบายกระบาแต่มาโดนจ้าโอ้ยสำเร็จใช้สำเร็จยืนกระดังเหม็นก่อนเดี๋ยวฉันเอาเตี้ยชาเอาก้นเอาก้นนั่นมันชดนี่รถนั่นมันชดนังเตี้ยออนกรมตนานะเปิงเมียเปิงซึ่งนี่ซ่อมมันชดนังเตี้ยนะก็มีมาได้จังกรมตนาไอซ่อมนี่ตามตานะก้นนะใช่การประเทศบ้องเถิดเฟยทอดสลักธรรมดานั่งก้นก็มันคู่ซีหายมันคือสอดใจสะอาดนักเชิญใหญ่จ้าอย่าไปสอดเป็นเชิญใหญ่มั้งจ้าขโมยเติมมันโดเกลี่นี่ใหญ่เรื่องปูสอดตะแหนกจ้าเอาคนปูเรื่องจูช็อตตะปูวัดสอดแหวงจ้าสอดแหวงสอดปัดปัดเตี้ยจ้าไม่สอดเด็กไม่สอดปัดเตี้ยให้ที่นั่งบังปอนส้มจุ่มเรียบจ้าสะอาดนะจ้าเอาคนสะอาดตังรู้สะอาดตังชัดจ้าเอาคนจ้าจ้าจ้าย่อมตามมือดอกชอบจ้าโอนย่อมจ้าโอ้ชายเพลสบู่ไว้บานสอชายสะอาดมาเลยสู้ชายครุนไอ้จ้าเมียนเนี่ยจังเต็งปะฮับเต้จ้าสะอาดนะชายจ้าคนสะอาดสะอาดนะจ้าอุ้ยสานบองบ้าสอกคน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 โกนอกคนอ่อนชุดแม่เตอกคนจ้าอ่อนยำคุกซีฉนวยสอกจ้าอ่อนสานโดยเจ็บติดาจ้าอกคนจ้าจ้าจงเคยมองในแอนจ้าจำติดเตียนบองสไลด์ได้อายุดับปั๊มใบชั่งน้ำจังอู้ชายกระทะชายได้อายุดับปั๊มใบชั่งน้ำจังจ้าอย่าจะไปจ้าจอนสุดสไลด์บองสไลด์อ่อนสานนะจ้าอกคนสานนะบองสไลด์จ้าจ้าส
្អាតចិត្តស្អាតទាំងរូបកាយចាអរគុណលោកពូអរគុណលោកពូបងអូនស្អាតណាស់ចាអរគុណតាមមើលសតដំបីអូយក៏តាមដានដល់ទីបំផុតទៅមើល idol របស់គាត់ណាចាអរគុណណាអូនកូនមានម្ដាយស្រឡាញ់ម៉ាក់ពេញបេះដូងចាម៉ាក់ក៏ស្រឡាញ់កូនដែរកូនអាយដលចាស្អាតណាស់បងស្រីចាអរគុណបងស្រឡាញ់ចាអូនណាស់ចាអរគុណស្អាតណាស់ចាអរគុណស្អាតណាស់ហើយចិត្តបន់ទៀតចាសូមអរគុណចាចាអរគុណបងគាត់ថាគាត់នៅក្រៅស្អាតហើយចិត្តល្អទៀតអរគុណណាស់បងស្រឡាញ់បងស្រីអូនចាស្អាតណាស់បងស្រីអូនទុនភ្លុនចាអរគុណណាស់កូនខ្ជូតណាស់ចាអរគុណស្រឡាញ់អ្នកទាំងអស់គ្នាចាចាចាអូយលោកបងប្អូនអើយនិយាយខមមិននឹងនិយាយថាដាក់មកភ្លឹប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 អានតាំងតែមិនតន់ចាសុំមុខនឹងនិយាយតិចអូយមិនតន់បានទេកូនស្រឡាញ់បងចូលចិត្តបងចាអរគុណនាងតែអញ្ចឹងដូចអូយគេថាអឺលោកពូគាត់និយាយថានាងតែអញ្ចឹងដូចខ្មែរចំនួនពីដើមអរគុណពូចាអរគុណចាអូច្រើនបងប្អូនអើយអានអានសរសៃវែងពេកអាយអត់តន់ទេអានតន់តាស្អាតណាស់ស្អាតណាស់បងប្អូនចាម៉ាក់រៀបចំថតមែនម៉ាក់ចាកូនកំពុងរៀបចំថតអប្សរាកូន3ឈុតទេណាក្រុមបាន3ឈុតទាំងឈុតហ្នឹងឯងក្រុមសុំខ្មាស់ចាមើលអាយដល់ដល់ចប់ចាអរគុណណាអូនចាអូនតតងចុះពេកអូនទាំងបានគ្រូស៊ីណាកូនណាអរគុណច្រើនបងអរគុណអរគុណអរគុណបងប្អូនអរគុណចាអរគុណអរគុណស្អាតណាស់អរគុណរំសាយសក់ស្រីអូនចារំសាយសក់ក្រងរួចហើយលើចុះអប្សរាម្ដងចាអឺខ្ញុំតោះអ្នកកតតែចាអញ្ចឹងដាក់សក់វែងអញ្ចឹងត្រូវហីចាពាក់មកកតនេះសិនអឺតនេះធ្វើសក់មានសក់ចាធ្វើសម្ដេចហ្នឹងហើយដាក់សក់ហ្មងណាដាក់សក់ដាក់សក់ពីលើហ្មងណាចៅស្អាតណាស់សប្បាយល្អទេអរគុណអរគុណបងអរគុណអរគុណខ្លាំងមែនទែនស្អាតណាស់ក្មួយល្អទាំងចិត្តចាអរគុណស្អាតណាស់បងអរគុណចាអរគុណចូលចិត្តធ្វើខ្លួនសាមញ្ញសាមញ្ញចាអរគុណបងចាយទៅពីដើមឡើយចាបងស្រីអូនថតកម្មវិធីអ្វីដែរថតហ្វិចលេងបងគួរឲ្យស្រឡាញ់ណាស់ចាអរគុណបងស្រីស្អាតចាអរគុណអរគុណស្រឡាញ់បងស្រឡាញ់បងខ្លាំងណាស់ចាអរគុណចាអរគុណចាស្រឡាញ់បងចូលចិត្តបងតែម្ដងចាអរគុណស្អាតហើយទុនភូមិទៀតចាអរគុណស្អាតណាស់ចាអរគុណសុំមើលបងអាអត់ទេបានទេស្អាតណាស់បងអរគុណចាអរគុណគួរអើឲ្យអូនគាត់ថាចង់និយាយថាបងស្រីអូននឹងស្អាតណាស់ចាខ្ញុំកាត់ន័យគាត់ដឹងស្អាតណាស់ចាអរគុណណាសុំចាចាអូចាយគាត់រវល់ណាស់បងអើយមិនងាយបានជួបផ្ទាល់ទេការងារគាត់ពមាញឹកណាស់រត់ទៅពេកដេកពុនបានផងចាស្រឡាញ់មីងបេដងចាអរគុណក្មួយស្រឡាញ់អូនចាអរគុណពិតជាទេវតាចាប់ជាតិមែនចាអរគុណលោកពូអរគុណលោកពូចាអូនសំណត់ចិត្តចាចាអូនល្អណាស់ល្អទាំងរូបល្អទាំងកាយចាចាល្អទាំងរូបល្អទាំងកាយរូបកាយជាមួយគ្នាចាសុំសុំសាយសក់ទៅទី3ក្រុមបានអត់ចាអូនគាត់ក្រុមមកម្ដងឯងបងសាយសក់ទៅរូបមិញក្មួយស្រីស្អាតណាស់ដល់អាយុ16មែនអូយតម្លាក់លេខទៀតតែមិញ18លើ16សើមើលបងអូយមើលតើកូននេះមើលសក់ស្អាតណាស់ចាសក់ប៉ិតអូនធ្វើខ្លួនធម្មជាតិប៉ិតចសំណាស់អរគុណចែធ្វើខ្លួនស្អាតណាស់ចែអរគុណចាស្អាតណាស់បងអរគុណអរគុណណាស់បងអរគុណមកពីអ៊ីនធឺណិតដឹងបងប្រើបន្តិចបន្តិចបងក៏ស្អាតណាស់ស្លៀកអញ្ចឹងក៏សំដែរចាសំព្រោះមានចែមានល្អិតអញ្ចឹងគាត់ពាក់អីក៏ដើរគាត់ថាស៊ីមកអាស្លៀកគេនិយាយនោះស្លៀកខ្មែរហ្នឹងគាត់ថាគេហៅមនុស្សតូចច្រឡឹងចានារីខ្មែរស្លាញ់មកអូនខ្លាំងណាស់ចាអរគុណស្អាតណាស់ចាអរគុណចាស្អាតស្លាញ់ចាអរគុណអូយអរគុណមែនទែនចាបងអាចតតងស៊ីវីដេអូលើផ្ទាល់បានណាបងណាមីងអូនអាយុប៉ុន្មានហើយបងអត់ដឹងដែរស្អាតណាស់ស្អាតណាស់ចាស្អាតណាស់ស្អាតណាស់ចាអរគុណស្អាតអូយស្អាតមែនទែនចាចាអរគុណលោកសិចាអ៊ំស្អាតស្អាតចាចាអរគុណស្អាតចង់មើលអ្នករួចធំអ្នកខំក្រោយសិអូចាអរគុណបងស្អាតណាស់បងអរគុណអរគុណជូនពរបង
มีสุขภาพล่อจ้าออกคนเด็กนี่นี่ยังเจอจะกอดครั้งหน้าจ้าออกคนบงจ้าอย่าปิดบอดเป็นดักกระบาลที่บ้านที่จ้าดับตัวสะอาดนะจ้าออกคนสะอาดนะจ้าจ้าออกคนนะสะอาดนะจ้าออกคนสะอาดนะบงสไลจ้าออกคนสะอาดนะจ้าออกคนนักบองจ้าออกคนนักคนน่าใช่โดยเป็นเหนียงจังจ้าเป็นเหนียงจับเชียดจ้าบองช่วยจ้าจ้าแตงจูสะอาดนะบองสำลันจ้าออกคนจ้าเนี่ยอ่านคอมเมนต์สะอาดรอดบองบองสะอาดคลังนะออกคนจ้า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 สำหรับเนี่ยอ่านชุดไหมอุ้ยออกคนโดยเจ็บอับสระจ้าโดยเจ็บอับสระแต่มันเหนียงต้องหาสับเพลย์นะหาสับเพลย์เตี้ยจ้าอับสระซับแต่มาดองสลายไงจ้าออกคนสะอาดนะออกคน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 นะเนี่ยจะเป็นเด็กน้องยมจังคอยตาอุ้ยอาบานที่บังปอนอ่านสั้นเออทอดไฟปุ๊บปุ๊บทอดไฟทอดหุ่นสลักก็ปุ๊บสะอาดนะจ้าออกคนอายุประมาณ2ประมาณ5ยมมือเตือนยอดดังได้จ้าใบดับใบดับจ้ามาผมวยดับจ้าสะอาดบองจ้าออกคนมื้อสัญญาบัตรสอบตามปี2005ខ្ញុំចូលរៀនសិក្សាតាំងពី2004ចឹងបងប្អូនពេកមើលយកមក3ដងដែរចាប់ចាប់ទៅឡើយទៅបដាចាអរគុណណាបងណានិយាយរួមអឺ10ឆ្នាំនេះតាំ3ដងចាចានោះមកជួតទៅធ្វើខ្លួន27រហូត75ឆ្នាំហ្នឹងស្អាតណាស់ចាអរគុណនំខួបគាត់មួយណាក៏27ដែរចា5ឆ្នាំណាបងជួតហឿងចាយចេញឆ្នាំក្រោយចាបងប្អូនចាំមើលទៅតនីហ្មងល្អមើលព្រឺព្រួចអូយញាក់សាច់ត្រឹកត្រឹកចាបងស្រីស្រឡាញ់ណាស់បងស្រីអូនស្រឡាញ់អឺហើយចិត្តបនទៀតចាអឺណែគេចង់សួរថាឈុតហ្នឹងតម្លៃប៉ុន្មានតម្លៃប៉ុន្មានចាចានេះគាត់តែងតែម្ដងចានេះគាត់កំពុងចាក់ដេចាក់ដេគ្រឿងខ្មែររបស់យើងបងប្អូនឃើញហើយប្រហែលណាមិនមែនខ្ទាស់បានតែគាត់ធ្វើដេដោយដៃចាដេមួយមួយឆ្វាក់មួយមួយដេមួយមួយអញ្ចឹងតែមុំចាញ់ជារូបគ្រៀងណាបងប្អូនអើយមិនងាយទេមិនស្រួលទេណាហើយដេហើយបងប្អូនឃើញហើយដេហើយទៅពេលពាក់ហើយថតហើយដូចយើងដេដៃអញ្ចឹងដូចដេម៉ាស៊ីនណាដូចដេម៉ាស៊ីនអញ្ចឹងមិនងាយទេអញ្ចឹងមិនថាសរសើរពួកគាត់ណាបាត់បើបើសិនមិនបង់ទៅងាប់ហើយដល់មិនទេពួកគាត់ហ្នឹងមិនចេះគ្រប់យ៉ាងអញ្ចឹងស្រឡាញ់ពេញចិត្តចាអរគុណស្រឡាញ់ដូចគ្នាមើលរៀងគេផងចាឡើងខ្ទេតចាអូយឡើងខ្ទេតចាស្អាតសាហាវស្អាតណាស់បងចាអរគុណបងសំដែងរឿងអីបងថតស្វិចទេបងថតស្លឹកណាបងប្អូនចាលងសំដែងណាស់និយាយអូយផ្កាយណាស់សុធាអៀងចាសុខសប្បាយអធិស្អាតណាស់បងចាអរគុណអរគុណបងប្អូនអើយស្រឡាញ់បងណាស់ចាស្រឡាញ់ដូចគ្នាចាស្អាតខ្លាំងណាស់មេស្រីខ្ញុំចាស្អាតណាស់អូនអរគុណមកអ្នកថតវីដេអូសម្រាប់ប្រហែលទេតែចិត្តវិញគូឲ្យគោរពចាអរគុណបងស្អាតណាស់អូនចិត្តល្អទៀតចាអរគុណមកអ្នកថតអរគុណអរគុណចាចិត្តអឺបាន 50% ទេបងនៅ 50% ទៀតនៅពាក់គ្រឿងនៅពាក់អីទៀតមកកដោទៀតបងណាចាំតាន់ដានតសហការីរុករះស្អាតណាបងចាអរគុណស្អាតស្អាតណាចាយអរគុណណាបងស្អាតណាបងស្រីចាអរគុណស្អាតណាចាស្អាតអរគុណអូយអរគុណអរគុណអរគុណណាប្រជាជនទាំងអស់គ្នាចាអរគុណស្អាតណាចាចាអរគុណស្អាតហើយសក់វែងទៀតមិនមែនសក់ទេចាគឺខ្លួនគឺសក់ខ្លួនឯងពិតៗចានឹងសក់គាត់ពិតៗបងសក់ពេកឯណាណែបងប្អូនណែឃើញហ៎ហួសគូទៀតចាកុំចង់ហក់3ឆ្នាំទៀតចាគឺថាដល់ជង្គង់តែម្ដងដល់ជង្គង់កពួនជើងដល់ហ្នឹងហ្មងចាសាថាគួរឲ្យស្រឡាញ់ទៀតចាអរគុណបងស្អាតណាស់ណាប់ចិត្តចាអរគុណស្អាតណាស់ចាបងចាចាចាអរគុណអរគុណណាបងប្អូនទាំងអស់គ្នាចាថាថតរឿងអត់មានថតទេចាអាហ្នឹងថត Facebook ចា
สลั่งเช่ๆทั้งอ๊อกគ្នាจ้าខ្ញុំក៏ស្រឡាញ់បងប្អូនទាំងអស់គ្នាដូចគ្នាណាណាស្អាតណាស់បងស្រីចាអរគុណកំមុំមិនដោចាកំមុំមិនដោស្អាតណាស់ចាស្អាតស្អាតណាស់ហើយចិត្តល្អទៀតចាអរគុណឃើញហើយអ្នកនិយាយពាក់អៅសអ្ហាមើលទៅប្លោះណាចាក់ចាក់ទៅចាក់នេះចាក់ព្រឹងខ្នងយើងហ្នឹងអីអាចោហ្នឹងនេះនេះអឺមែនតាពេលមិនចោហើយគួយស្អាតម្លេះចាអរគុណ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 បងអរគុណបងស្រីស្អាតហើយអឺមុខចំនួនចិត្តត្រជាក់ទៀតចាអរគុណបងស្អាតណាស់ចាអរគុណ 100% ដល់តែស្អាតចាអរគុណស្អាតណាស់បងស្រីសែនស្រស់ស្រស់សែនស្រឡាញ់ស្រឡាញ់ចាអរគុណក្រត្រីខ្មែរចាអរគុណអូយស្អាតណាស់ចាចាអរគុណឈុតណាស់ចេចេពនាងស្រីអូនចាអរគុណស្អាតណាស់ចាចាអរគុណស្អាតឲ្យដល់ចាអរគុណដាក់មក love you ចា love you too ខូនទាំងពីរម៉ាក់ហ្នឹងស្មានអរគុណម៉ាក់អើយម៉ាក់ហើយ love you បងអរគុណបង love ដូចគ្នាខ្ញុំស្រឡាញ់សក់គាត់ហើយចូលចិត្តគាត់ទៀតអរគុណណាអូនស្អាតណាស់បងអរគុណស្អាតហើយគាត់ឲ្យស្រឡាញ់ទៀតអរគុណណាសក់គាត់ពិតមែនតាចាអត់មានតទេគឺពិតពិតតែម្ដងចារាជនីឃូស៊ីចាសក់ស្អាតណាស់ចាអរគុណហូបបាយនៅនៅស្រឡាញ់សក់គាត់ណាស់ចាបងអ្នកស្រីរៀងខាងរឺសាច់ចាអរគុណបងអរគុណណាអរគុណតែអាចចង់ស្គាល់និយាយទៅស្វាណោប៊ីយ៉ានោះគាត់ម្នាក់នោះចាចាបងនៅណានៅក្នុងស៊ីបយោអូនកំពុងថតស្អាតណាស់ណាប់ចិត្តចាអរគុណស្រឡាញ់បងស្រីអូនចាអរគុណស្រឡាញ់ដឹកគ្នាស្រឡាញ់អ្នកនិយាយទៀតអូយអរគុណចាស្រីណិចចាស្រឡាញ់ណាស់ណាប់អឺអឺស្រឡាញ់ណាស់បងស្រីចិត្តធម៌ចាអរគុណអូនស្រឡាញ់ណាស់បងស្រីចាអរគុណអូយស្រឡាញ់ណាស់បងស្រីចិត្តធម៌ចាអរគុណចង់ជួបបងផ្ទាល់មាននិស័យអូននឹងបានជួបផ្ទាល់ណាស្អាតណាស់តបតាញ់គឺសម្លៀកបំពាក់បុរាណចឹងចាអរគុណបងស្អាតខ្លាំងណាស់ស្អាតណាស់ចាអរគុណស្អាតស្អាតមែនទែនចាហើយលាប់ជួចាចៃកំពុងតែអភិរិយហ្នឹងឯងអភិរិយឈុតសម្លៀកបំពាក់បុរាណចានេះឈុតយើងអូយអប្សរាចាมันងាយមានអ្នកណាក្រងងាយទេណាស្រឡាញ់បងពេញបេះដូងហើយចិត្តល្អទៀតចាអរគុណស្រឡាញ់សម្លេងណាស់អញ្ចឹងអូអរគុណស្អាតណាស់អូនអរគុណស្អាតណាស់ស្អាតណាស់អរគុណអរគុណអរគុណបងអរគុណបងប្អូនទាំងអស់ចាស្អាតណាស់ចូលចិត្តធ្វើបន់អរគុណចាអូនលាបសក់អត់មានលាបទេបងសក់គាត់គឺសក់ខ្មៅអញ្ចឹងតែម្ងបងខ្មៅរលោងសក់វែងនិយាយរួមសក់នោះគឺសក់អូយមិនញ៉ៃហ្មងស្អាតណាស់បងសិនអូនចាអរគុណសុំមើលណាស់និយាយអូយចាំតិចទៀតចាស្អាតណាស់បងសម្លាញ់ចាអរគុណស្អាតណាស់បងស្នប់ចាអរគុណស្អាតណាស់ជួបហើយគាត់ស្រឡាញ់អូយអរគុណចេណប់ចិត្តចាអរគុណសក់គាត់ស្អាតណាស់ចាស្អាតណាស់ស្អាតណាស់ស្អាតស្អាតមែនទេបងសើចាអរគុណស្អាតណាស់បងសើចាអរគុណហាតណាទីអីអូយមើលទៀតថាស្អាតណាស់ចាអានខមមិនជក់អានយោហ្មងស្អាតចាចាអរគុណអរគុណខ្ញុំស្រឡាញ់បងណាស់ចាប្អូនបងក៏ស្រឡាញ់អូនដូចគ្នាស្អាតណាស់បងស្រីចាអរគុណស្រឡាញ់ចាអូនចាស្រឡាញ់ដូចគ្នាណាពឹងមាសចាអូយស្អាតណាស់អូនចាអរគុណបងនិយាយព្រោះអរគុណណាស់អូនស្អាតណាស់ចាអរគុណអូនទម្រង់មុខនាងស្លៀកប្របីនៃខ្មែរចឹងទៅពិតជាសមមែនក្មួយអរគុណលោកពូស្អាតណាស់ណប់ចាអរគុណស្អាតណាស់បងស្រីចិត្តធម៌ចាអរគុណស្អាតចាអរគុណក្មួយសូមយូធីអរគុណ Thank you ចិត្តបានគួរឲ្យស្រឡាញ់ណាស់អរគុណណាស់សក់វែងស្អាតមែនទែនចាអរគុណស្អាតអាយដលចាអរគុណណាស់ស្អាតទាំងសម្រស់ស្អាតទាំងចិត្តចាអរគុណស្អាតណាស់បងចាអរគុណចាអរគុណស្អាតមែនទែនចាអរគុណចាស្អាតចាអរគុណអ្នកនិយាយក៏ព្រោះទៀតអូយអរគុណបងស្អាតណាស់បងស្រីចាអរគុណបងអ្នកនិយាយអរគុណបងអរគុណហើយស្រីស្អាតចាអរគុណអុយហើយស្រីស្អាតចាអរគុណស្អាតណាស់ខ្ញុំមកគូស៊ីចាបងស្រឡាញ់អ្នកនិយាយពេញម្ដងចាអរគុណដូចគ្នាណាប្រកាសនិយាយចាអរគុណនឹងឲ្យបងអត់អីស្រឡាញ់ណាស់អូនចាអរគុណស្អាតណាស់បាទបងអរគុណស្រឡាញ់បងស្រឡាញ់ដូចគ្នាស្រឡាញ់ចាស្រឡាញ់ដូចគ្នាបងប្អូនចាស្អាតអរគុណណាបងស្អាតមែនតើចាអរគុណអរគុណណាសិអូននៅតែក្មេងដដែលចាស្អាតចាអរគុណស្រឡាញ់ណាបងស្រីចិត្តបនទៀតអរគុណណាអូនស្អាតណាបងអរគុណស្អាតទាំងកាយស្អាតទាំងចិត្តចាស្អាតទាំងកាយស្អាតទាំងចិត្តស្អាតណាបងស្រីចាអរគុណចាអូយបងស្រីវិញស្រឺបងអូយឈប់រៀនឈប់សោតឯងឃើញហ៎តើបើកឡានបើកអីហ៎
ซซาบองปูกายอ่านคอมเมนต์จ้าเอาอีระบบมาไว้จ้าสะอาดนะบองเสยจ้าออกคนสะอาดนะบองเสยจ้าออกคนออกคนนะออกคนเหมือนเต้นสะอาดนะออนจ้าออกคนบองสุดสดายบองสุดสดายออนสลังบองสลายบอมพอดจ้าออกคนนะเปิ้งเมียอ่านคอมเมนต์อ่านตอนจัดหมองจ้าออกคนอ่านตอนจัดจ้าหายมกมอมไหมเออใหญ่รวมเตะเขื่องทงนบองให้ยังหอบเตี้ยบองเออการนายเดย์ขึงขมายบองคือยึดเดย์คือทัดเดย์โตฮับบันบันจังสะอาดบองเดย์บอยคือไงพลีปัวพลีไอ้เอามีนไอ้มีนคืนฉุนอย่างนี้นะดับไปจังวิหับให้นำมือขึงวิทงนเตียนจังบองอ่ะย้ำคือนึกตาย้ำจังบองปนัดนังไงบอยนึกอ่ะนึกมันนึกปนังนึกแปะมากอดเตี้ยบองโอ้ยขึงขมายยังทำเหมือนไงบันหนาบันแปะเต้จ้าสะอาดนะโอ้นี่ใหญ่ไปดูที่ออกคนบองมันยังซีเปียนยังดูอันสำคัญนังไงบองสะอาดครั้งนะบองออกคนหน้าสะอาดครั้งนะบองเสร็จอ่อนจ้าตัวไว้ก็ทอดเฟกบองทอดสลักทอดมาได้บองสะอาดนะบองเสร็จจ้าออกคนสะอาดนะบองออกคนบองสลังโอนนะไอ้ดอบาสสลังดึกนี้สะอาดนะเนี่ยอ่านนะสะอาดเนี่ยอ่านจ้าออกคนออกคนบองสะอาดนะซาซากล้วยสลังนะซาออกคนสะอาดนะบองจ้าออกคนสะอาดนะจ้าโอนจ้าออกคนโอนชายสะอาดจ้าออกคนรูปเรียงสะอาดป้าโอนใสสะอาดทั้งจับทั้งใบดงจ้าออกคนบองจ้าออกคนออกคนออกคนมันเต้นสะอาดนะขโมยออกคนสะอาดนะจ้าปัจจุบันสะอาดไหมสะอาดทั้งกายสะอาดทั้งจับออกคนบองสะอาดนะจ้าโอนสะอาดนะจ้าออกคนสะอาดนะป้าโอนใสจ้าออกคนสะอาดนะโอนโอนใสเขาไอ้สนั่นออกคนบองสะอาดนะโอนจ้าออกคนจ้าออกคนออกคนน้องเผาถึงอ๋อจ้าเจ้ามานางเมียนเฉยจ้าอุ้ยงัวไปในบ้านนะบ้านชัดสับเพียรอยหายบังเผาเลยบ้านชัดสับเพียรอยนะสลายนะจ้าสลายเปล่าตะพอลเราเปิดปัจจ้าออกคนบ้องเปล่าตะพอลเราเปิดปัจจ้าจ้าออกคนสะอาดนะเผาใส่จ้าออกคนออกคนเด็กขี้เนี่ยบังเผาถึงออกขี้เนี่ยจ้าออกคนสะอาดนะจ้าออกคนนางไอ้บ้องอาจจะเติมกอดบ้านนี่เนี่ยตายหนุ่มหมกยมแต่มาดองบ่สลายสะอาดจ้าจ้าออกคนสะอาดโดยเตถิดาจ้าเตถิดาคังคดาจ้าสะอาดนะบองจ้าออกคนสะอาดนะบองจ้าออกคนสะอาดนะบองสะอาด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 จ้าออกคนออกคนเหมือนเต้นนะออกคนมองเปล่าเหมือนเต้นจ้าบองยำตะอ่อนโอ้ยบาดเจ็บปังเมียเปล่งบองช่วยแบบติดตั้งโอ้คนเออเลิฟนั่งนึกเอาไหนสก๊อตสต็อปกระดองซาดัมโก้เอาไหนบกมาถ่วงมั้งมองมาดมสมานกาวิ่งสมานกาไอ้นั่งเปิ้งเมียเปล่งจ้าเสียจังสะอาดจ้าโอนสะอาดสะอาดคลังนะโอนโดยเตติดาจังจ้าสะอาดนะบองใสจ้าออกคนโอนเปิ้งเมียเปล่งเอ้ยอุ้ยบานเต้เถอะอันจังจ้าจ้าสะอาดนะจ้าสะอาดนะสะอาดหนังชัดสันตะไคร้จ้าออกคนสืบเปียกขมายสะอาดจ้าเถอะบองสืบเปียกขมายสะอาดมีไอ้สะอาดจังสืบเปียกขมายเต้บองสะอาดนะบองใสจ้าออกคนสลังนะจ้าออกคนโซสะอาดให้สืบเพียบเตี้ยจ้าปัดแมนนะปัดแมนนะสะอาดนะจ้าจ้าออกคนสะอาดนะบองออกคนโอนมันเตือนเราจังอัดไอ้เย็บบองสะอาดนะจ้าแต่เมื่อบองป้องคำมันเจ้ามาเฉินเนาะอ่านไอ้สตาร์ทเตี้ยหมองสะอาดนะนับชัดแช่สะอาดนะจ้าจ้าออกคนออกคนแน่บองของชดนั่งจะสะอาดให้ออกคนตายไหลประมาณนี่พวกคนเนี่ยตายเสียบจ้าจ้านี่เนี่ยตายสะอาดจ้าออกคนบองนั่งไอ้บองนั่งชั้นมาหูชั้นชับเองจ้าสะอาดน้องเสียอ้อนทำชัดหล่อเทียบชาออกคนปัจจุบันสะอาดเหมือนเต้นชาออกคนนะออกคนเหมือนเต้นออกคนโอนเหมือนเต้นนะสะอาดนะไอ้ดอกจำขมิ้นชาออกคนสะอาดนะชาออกคนสลังชายต่างออกคนเดียวชาออกคนจ้าสะอาดนะชาออกคนสะอาดนะโอนชาออกคนออกคนนะบองจ้าก่อนเนี่ยถูกบอลบองถูกบอลบองหางบองจ้าสะอาดเหมือนเต้นบองมาจากทำทลายตามประมาททำชีวิตทำสวดจ้าสะอาดนะจ้าออกคนบอกคุณสะอาดจ้าอ่ะแล้วก็กระปงแต่แฝงเชียนจ้ากระปงไปไอ้กรุ๊ปมาเรียมมาดองดับมาเหี่ยมมาบองปะโอนในขยี้บองปะโอนนี่บ้านแปดสับเพื่อโรยบองปะโอนปันปันสะเพรอยสักครั้งนะจ้าคนมกด้วยเป็นเนียงจังจ้าเป็นเนียงเป็นเนียงคันกระดาเป็นเนียงคูซี่จ้าสลังจ้าโอนนะจักบอลนะจ้าออกคนสานนะบองปะโอนจ้าออกคนไอ้ดอจ้าขย่มสลังตรงขึ้นอับสนะครั้งนะจ้าออกคนโอนเขื่องบอกขมายยังสะอาดต่างอ่ะเปิงเมีย
จ้าอ้นสะอาดนะจ้าอ้คน YouTube คลุมบดลงสะอาดจ้าตมอมบ้านเออจ้าทอดนี่คือพวกย่อมถือเกาะกระไรเก็บใบแคมมันนองก็มาทอดบ้านจ้าจ้าอับสระจ้าก็ใจหอมที่โอ้ได้ต้นเนี่ยสะอาดนะโดยเจ็บสีแดงจังจ้าบ้องเสียอ้นสะอาดนะจ้าอ้คนอ้คนนะอ้คนดอกคณีเออนั่นน่ะนังออนึกของสิบโยบองสะอาดนะฉันละออนะเอาคนอุ้ยเอาคนเหมือนแตนสะอาดนะบองจะเอาคนสะอาดนะเมย์เอาคนเอาคนน่ะบองจะโทรหาจะเมย์เอาคนขึ้นจะจัดเอาคนบองจะจัดสลายนะจ้าเอาคนสลายสะอาดนะสลายจะเอาคนจ้าสะอาดนะอีเอาคนขโมยสะอาดนะบองใส่ออนจ้าขโมยเอาคนนะสมือมกเนี่ยโอ้ยบองยมสมมาหางเลยตัวสัมตึกตายแบบนี้ดีขมายสะอาดนะบองจ้าสะอาดคลังมันเตนสะอาดนะบองจ้าสะอาดสะอาดสะอาดมันเตนนะสมมันเตนบองจ้าสะอาดนะบองจ้าเป็นนี้ฮาวิฮาวิตรงมากัดตาเหลือสมทอสสีมือสั้นในมือบองปอนเคยไงอ่ะเมียนเปะอ่ะเมียนเดะอ่ะเมียนเอจ้านะคือสะปัดปัดแต่มาดองจ้าคือหัวกุดติจ้าสะอาดนะจ้าสะกอดปัดนะบองปอนอ่ะมันคลายคลายมันปลอมไม่เด้คือสะปัดแต่มาดองจ้าจ้าคือสะแต่มาดองจ้าให้ยกการเส้นมือฉันได้ฉันได้ได้ตามองค์เกอฉันได้อู้หูมีเจ้าฉันได้เก้วฮัลโหลเหม่อฮัลโหลดาวเอามวยเหม่อฉันได้ฉันได้ฮัลโหลดาวมวยเหม่อก่อนฉันได้ไปรอซะสะอาดไอ้ดอจ้าสะอาดสะอาดเหมือนเต้นจ้าน่ะสะอาดนะบ่าวอมคือไงคือเมียเสียวคลวนตาม่องจ้าจ้าโอ้เครื่องสะอาดเหมือนเต้นบ่าวน้อยคือไงถ้าเมียนไอ้กระดาษปีสำเร็จแปะขมายยังเต้สะอาดนะสำเร็จแปะโบราณยังนะบ่าวอมอ๋อเลือใช้มอซัมซูนหมองจ้าโดนเจ็บทิดาจังจ้าบองสไลสะอาดจ้าอกุนจ้าเหี่ยวบองสไลเปะจังจ้าอู้สะอาดอย่าไปทาเชิญใหญ่กวาดซ้ำลงชดเนียงลำสายสักนะจ้าอ้นชดไอ้ก็ถือซ้ำตั้งอ้าจ้าก็แปะชดไอ้ก็ซ้ำแน่อ้นเนียงสายสักก็ซ้ำแล้วโจอับสระก็ซ้ำจ้าสุดเหลือซะนะคลายสุดแห่อับโจไปสะอาดนะบองจ้าเอาคนสะอาดสะอาดอุ้ยเอาคนเหมือนแตนนะจ้าเอาสมมุติในเอาสมมุติเออจ้ากิจจังเบอร์จ้ากัดได้เยอะจ้ากิจจังเบอร์จ้ากัดได้บอกป้าอ้นเบอร์นะมวยปีใบเราขยันบอกป้าอ้นขยันจ้าบอกป้าอ้นไตกัดตุนนะนะจ้าไตตุนเต้บอกป้าอ้นเมื่อเคยไหนบอกป้าอ้นบอกป้าอ้นในจังเบอร์ก็กัดได้กัดเชิงจ้ากัดได้บ้านกัดเชิงตอนบ้านนะจ้าคือเงี้ยบองปอนคือดอแต่มาดองซ้ำสูนนะจ้าก็จะซ้ำแมนจ้าโอ้ยนั่งนั่งอมต่อโอ้ยสะอาดนะจ้าสวยมากโอเคตัดล้างเลยมั้งยกยกจ้าสะอาดนะบองเซย์จ้าเอาคนจำนี่หุบก้อนทองว่าแบนสลับจ้าบองเนื้องชายล้างมดนะไหนอุ้ยไหนหนึ่งเดียจ้ามือมกไปพองสะอาดคลังนะจ้าบองเนื้องบ้านพองเตยนี่บ้านพองเตยแต่หลังเอาแต่เห็นยังไปมั้งเนี่ยบ้านเอาบองเนื้องบองเนื้องผมเลยบ้านพองสานะบองสไลจ้าอกุนจ้ายังกล้ายังกล้าปอบเอานี่จ้าจ้าสมทบกันกอดมือเซนจ้านะสานะบองจ้าอกุนสานะบองสไลจ้าอกุนนะบองสไลสะอาดสะอาดจ้าเขาดอกเชียร์จะปวดเข่าพองนี่บองสมัครเลื่อนมันติดไหมบองนั่งเลื่อนอาหารมันสะอาดมากบ้อง
สะอาดสะอาดคลั่งสะอาดนะบองจ้าขอบคุณโอนสะอาดคลั่งจ้าจ้าสะอาดนะจ้าโอนจ้าขอบคุณขอบคุณนะขอบคุณอ๋อคนเปิดประเบียพลังทานทลายก่อนนะก่อนโอ้ดับเพลิงยังบันลาอยู่ไปคอยมองเติมเพลิงใจจะจังสะอาดนะบองใส่บ้านอกคนโอนปอนใส่สะอาดจ้าอกคนอกคนนะอกคนเหม็นแตนจ้าสะอาดนะจ้าอกคนเออนั่งไอ้บองบองจองเสียจังไม้จะตรงนั่งสิบอยู่เลิฟสิบอยู่บ้านนะบองนะใช่ก็เป็นหมูตัวใหญ่ก็กันใหญ่เหมือนคนดังให้บองใบปีมวยจำลองนะตายจ้าโอนนี่น่ะตายเหรอกระดาษจับชื่อกระดาษจุ่มมาจับชื่อเอ้ยบ๊ายปี1สมเบ็ดดงบงสรี1หมอกโอ้ยสะอาดนะบงสรีจ้าขอบคุณอ๋อสะอาดนะจ้าขอบคุณตอนเต้บงในมีกําลังนะเทพธิดาจ๊อกหมอกช่วยมนุษย์โลกจ้าบงเทพธิดาก็ทำกรรมที่ไอ้นังอองก็ทอดฟิกนังบองทอดสลับธรรมดาในสิบโยนังจ้าสลายบองเสือโอนเป็นไปดองบ้านเอาคนบองสลายดึกคืนบองเสือโอนสะอาดนะเอาคนบองเสียบมาดองลายหมานบองยังดังให้บองตัวอิมบอกโจสิบโยตัวแต่มาดองเตอร์เจ้าโอนสะอาดเจ้าเอาคนสะอาดครั้งนะซ้ำเชนิริขมายังโกแมนเจ้าเอาคนโจมกคราวเกอต์คืนไอพองนี่บองแล้วเคยเนี่ยนะแล้วเคยเนี่ยใบชดต่างไงใบชดต่างดังไอบองกดออกคนบองสะอาดนะออกคนให้บองให้โอนสะอาดนะจะโอนจ้าออกคนออกคนนะสะอาดใช่ออกคนนักโอนนะคันจุอยู่ให้หนึ่งไอ้บองนักไอ้เคลียสะอาดนะบองใส่จ้าออกคนจำติดนะไอ้กระทอดสะอาดนะออกคนบองตกชาร์จพองหนึ่งไอ้บองញោមបងញោមសានបងស្រីបាទអរគុណបង1 2 3អ្នកបងផ្សាយសានបងស្រីបាទបងអរគុណ Hello សានបងបាទអរគុណបងស្អាតបងបាទស្អាតអរគុណអរគុណណាអរគុណបងសានបងអូនចាអរគុណស្អាតណាស់បងស្រីចិត្តល្អចាអរគុណស្អាតណាស់ចាអរគុណស្អាតណាស់បងចាអរគុណស្អាតអរគុណបងញញឹមណាស់បងស្ត្រីខ្មែរចឹងហើយបងចាស្រឡាញ់បងស្រីអូនចាស្រឡាញ់យូរគ្នាស្អាតណាស់បងចាអរគុណស្អាតម្លេះចាអរគុណស្អាតណាស់អូនចាអរគុណស្អាតចិត្តល្អទៀតចាស្លៀកម្ដងឡៃប្រហែលបងនេះស្លៀកម្ដងឡៃប្រហែលនេះគាត់ណាស់ស្លៀកបងនឹងក៏អីបងតើនិយាយទៅចឹងយើងនឹងសាណៃដល់ចាអរគុណ3 2ញុំប្រើរិទ្ធនីកំមុំរបស់ចាល្អណាស់ចាអរគុណបងរិទ្ធនីកំមុំល្អមែនតើចាអត់លឺសោះចា1 2 3ស្អាតណាស់បងអរគុណអរគុណស្រឡាញ់ណាស់បងស្រីអូនចាអរគុណស្អាតណាស់បងអរគុណណាស់សាខាងណាស់បងស្រីអរគុណនោះយើងភ័យនោះភ័យនោះកោចាបុកគ្នាងងបងស្អីអាពួយតែទៀតតែទៀតតែទៀតសំថតដល់ក្រាមសំជិនរីខ្មែរណាស់បងអរគុណបងហើយម៉ែមានសុខភាពទេទីតាំងសិបយោបងអាយស្គាល់ស្តុបកោះដងដើមកោផ្សារដើមកោបងនឹងជិះផ្លូវនឹងត្រង់មកជួសំអាងការវិញសំអាងការអីហ្នឹងបងផ្លូវហ្នឹងស្អាតហើយចិត្តល្អទៀតអរគុណណាបងស្អាតណាស់ចាស្អាតណាស់អរគុណអរគុណអរគុណបងអរគុណមែនតើអរគុណស្រឡាញ់ពេញបេះដូងចាស្រឡាញ់ដូចគ្នាចាស្រឡាញ់បងចាស្រឡាញ់ខាងមុខមែនតើស្រឡាញ់គ្នាចាពួកយើងអត់យក
บองสะอาดจ้าสะอาดจำอ้นเลี้ยงขมกสะอาดบองจ้าเอาคนบองสะอาดสะอาดครั้งนะจ้าอ้นจ้าเอาคนบองสะอาดอย่างปีจ้าเอาคนบองใบปีมวยสะอาดบองจ้าเอาคนบองสะอาดนะบองจ้าเอาคนบองรีขมายคือสะอาดจังบองไงขมายยังสะอาดนะบองเอ้ยสะอาดนะบองจ้าเอาคนบองสะอาดนะจ้าจ้าสะอาดสะอาดเหมือนเต้นสะอาดนะจ้าจ้าเอาคนสะอาดเหมือนเต้นมวยนะบอลโอ้ยบัดเพลให้เนี่ยบองมวยปีใบสะอาดนะบองจ้าเอาคนอ่อนสะอาดหอยจ้าเอาคนแบบได้เอาคนเทพธิดาทางกระดาจ้าเทพธิดาทางกระดาจ้าสะอาดสะอาดบองเซย์ปัจจัยสะอาดเหมือนเต้นจ้าเอาคนบองสะอาดนะเฉจ้าเอาคนสะอาดนะเมย์เมย์จ้าเอาคนกมกมตอนเปะนะขอการจังหรือแบบใจลึกมาเปะยังไงใจอารมณ์ใจยังสลายมากอดนั่งใจสะอาดนะบองว่าคนบองชดใจชดโซสะอาดเลยนั่งไอ้บองสะอาดครั้งนะจ้าสะอาดครั้งนะสะอาดอย่างเทวจ้าโอ้คนสะอาดเลยสะอาดเลยบองสะอาดนะสตรีไม่จ้าสะอาดเหมือนเต็นท้อบองตอบองธรรมดาดิสันเจ้าท้อบองตอโอเคบองใส่อาสปุ่นยกสะอาดนะจ้าบองตำรองมีเนี่ยการสกิดอาจังไงอ๋อเต็มเลยทัสเนี่ยมีนายมีเตอร์การเคยจังไงใส่อ๋ออ๋อบกทางใส่ยังติดบกอ่อนมาแต่เหลืองมาแต่ถั่วมาแต่ช่วยนักแสดงอุ้ยใส่กาเมาสะอาดครั้งนะบองชอบคนไอ้ลูกเลื้อยให้หนูไอ้ลูกทึ่งอันเดินเลยอันเดินเลยอาตรงเตยจะไปเยอะปากเกยไอ้ใจเวงมาตอบอาตรงเตยจะเอาคนอ่อนจะเอาคนอู้เนี่ยสั่งมันมันขึ้นนั่งครูบ้านชุบนะบองชุบตรงตรงจึงบองหายบองจ้าหายโอนสานะปอนจ้าคนได้สมาพ่อเนี่ยบองนะได้สมาถึงสองข้างได้ตกไหลนะข้างหน้าละอ้อประไปนะจ้าออกคนบองเนี่ยนี่ใหญ่สะอาดอ่อนอุ้ยสะอาดได้เหรอทางช่วยไปเลิฟบองเลิฟสิบโยบองได้เพลจิกาดงอีเพลจิกาดงเพลกาดงยืนนั่งเรียงโดยอัปสรานังไอ้บองเรียงโดยอัปสราจังจ้าเรียงโดยอัปสราจังจ้าคนบองเรียงโดยนะสะอาดหอยสะอาดนะบองใส่เอาจ้าคนบ้านตะเล็กจับเปียกจ้าไปจับจับได้จับยังทอการตังก่อนเออนี่เฮ้ยก็ซ้ำทอตัวสามมวยพ่องก่อนปล่อยทอบานเหรอปล่อยทอบานจับใส่มันใส่มันล้อมมุกอ๋อจะมาสักใจอ๋อจะมาเหมือนใจก็เผลออินเทอร์เน็ตดังใจมาดังได้นั่นไงไอ้หงสานะเฉยสาเอาคนสานะบองจังเปะได้นั่นไงบองตัดตรงคางสิบโยมาบองสานมาเลยสานะบองไทยโดตะเหลวสานะใจจะเอาคนโชว์บิวทีเกอร์ออกคนแตงสลังชดนังนาออกคนบ้องออกคนไกลเลงบ่อยทอดสกรรมเพชรนี่มาเชลเนี่ยใช่บ้องบ่อยชอกอะไรบ้างลิ้นทอดนังทอดนังปากเกสุดสไลบาสุดสไลจ่าจังเปะได้เผาเปะบ้าโอ้อับสระเผาเปะบ้านนี่เขาเนี่ยมาได้เอาในจังเปะเอาในหัวตึกกระซวงเขานะสะอาดนะสลังก็ตั้งปีจ้าย้ำสลังคลางเลยนี่สะอาดนายดอจ้าหนึ่งไอจังก็ใส่เขาท่อนจังสลังนะย้ำโจจัดจ้าบอกไงบ้านตะการสแนปตามหัวกาบ้านหมุนไงไกลรถจังบอกบอกไงบ้านตะการสแนปสะอาดนะสะอาดสลังเป็นเบดงจ้าสลังเป็นเบดงจ้าดึกเนี้ยจ้าสะอาดนะบองสะอาดจ้าเอาคนจังได้โอนจังเลยไปเ
อันนี้ให้ยืนเรื่องอะไรกันประจบสาดบองสาดชาวคนสาดชาวสาดนะบองเช่เอาคนแซนสาดเนี่ยบองไอ้บ้านไหนตาสำนาวสลังเฮาจังแปะได้นังไอ้บองสาดเฮาฉันรอเทียดเช่เอาคนบองสาดให้ฉันรอเทียดตู้อยู่บนไอ้กูนั่งเงี้ยมันชื่อจังติ๊กจังติ๊กองจ่าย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 เออบ้องยัยบัดไลน์ดิเมื่อกี้หอมมุกแดกของบ้านมึงไงเนี่ยอ๋อทมอยอ๋อทมอยเดี๋ยวสมบัดไลน์ซัน